ޕްރޮގްރާމްގެ ތެރެއިން މި އާންމުކޮށް އަޅުމެންނަށް ގެނެސްދެވޭ މައުލޫމާތުތަކުގެ ތެރޭގަ ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން އަޅުމެން ގެނެސްދޭ މައުލޫމާތެއް މި ތައުލީމީ ދާއިރާގަ މި ލިބެން ހުރި ފުރުސަތުތަކާ، މި ކިޔެވުމަށް ބޭނުންވާ ކުދިންނަށް މި ހުރި ފުރުސަތުތަކަކީ ކޮބާތޯ މި ޕްރޮގްރާމްގަ އަޅުމެން ވަރަށް ގިނަ އެ މައުލޫމާތުތައް ހިމަނާލަން. އެގޮތުން މި އެންމެ ގިނައިން އަޅުމެންނަށް މި ޕްރޮގްރާމްގަ މި ސެމިސްޓަރތަކަށް ބަހައިގެން މި ޕްރޮގްރާމްގަ ގެނެސްދޭ މައުލޫމާތެއް އޮންނާނެ. އެއީ ކޮލެޖްތަކުގެ ޔުނިވަރސިޓީތަކުގެ އިންޓޭކްގެ ވާހަކަ. ކޮލެޖް ޔުނިވަރސިޓީތަކުން މި ހުރި މަތީ ތައުލީމުގެ ފުރުސަތުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ހާއްސަކޮށް މި އާ އިންޓޭކަކަށް މި ތައްޔާރުވާ ކޮންމެ ދަނޑިވަޅެއްގަ އެގޮތަށް ހުރި ގިނަ ފުރުސަތުތަކުގެ ވާހަކަ ތިބޭފުޅުންނާ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ޒަރީއާ މި ހިއްސާ ކުރަމުން ދާއިރުގަ މިއަދުގެ މި ވަގުތުކޮޅުވެސް މި ހާއްސަކޮށްލަނީ ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަހަލަ މައުލޫމާތުކޮޅެއް ހިއްސާ ކޮށްލުމަށްޓަކާ. ދެން މިފަހަރުގެ މި ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން ހިއްސާކޮށްލަން މި ގަސްތުކުރާ ދާއިރާއަކީ އަލްވިދާ ކޮލެޖްގެ ސްކޫލް އޮފް ސައިކޮލޮޖީ އެންޑް ކައުންސިލިން މޭ އިންޓޭކަށް ހުޅުވާލެވިފައިވާ ޕްރޮގްރާމްތަކާ ގުޅޭ ގޮތުން ތިބޭފުޅުން މައުލޫމާތު ހިއްސާކޮށްލަން. ދެން އަޅުމެންނާ އެކުގަ ސްޓޫޑިއޯގެ ދެބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ ތިބޭފުޅުންނަށް މި މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑު ކުރިމަތީގަ މި އިންނެވީ ޑޮކްޓަރ އައިޝަތު ނަޝީދާ، ސްކޫލް އޮފް ސައިކޮލޮޖީ އެންޑް ކައުންސިލިންގެ ހެޑް އޮފް ސްކޫލް. ދެން މި ބައިވެރިވެވަޑައިގަންނަވަނީ އަޙްމަދު ތައިނަމް، އެއީ ސްކޫލް އޮފް ސައިކޮލޮޖީ އެންޑް ކައުންސިލިންގެ ލެކްޗަރަރ. ދެބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ. އިނގޭތޯ؟ އަޅުމެން ފާހަގަކޮށްލި ގޮތަށް އަޅުމެން މި ކޮންމެ އިންޓޭކަކާ ގުޅިގެން ވެސް އެކި ދިމަދިމާލުގަ މިހެން ހުރި ޕްރޮގްރާމްތަކުގެ ވާހަކަ ދައްކާއިރުގަ ވިލާ ކޮލެޖްގަ ހުރި ސްކޫލް އޮފް ބިޒްނަސްގެ ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގަ ހިއްސާކޮށްލީ. މިފަހަރު މިއޮތީ ސްކޫލް އޮފް ސައިކޮލޮޖީގަ ހުރި ޕްރޮގްރާމްތަކުގެ ވާހަކަ. ކޮބާތޯ ތިބޭފުޅުން މައިގަނޑު ގޮތެއްގަ މިފަހަރު މި މޭ އިންޓޭކަށް ހުޅުވާލަން ތައްޔާރުވެވަޑައިގެންފައިވާއިރުގަ ޕްރޮގްރާމްތައް ކޮންމެސް ވަރަކަށް ތަފްސީލް ކޮށްދެއްވާނެތޯ؟ އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންނަށް ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. މި ސްކޫލް އޮފް ސައިކޮލޮޖީ އެންޑް ކައުންސިލިންގ މި މޭ އިންޓޭކްއަށް ހުޅުވާލި އަލަށް އަޅުން ދެން ފަށާނީ ފުރަތަމަ އަލަށް މުޅި ރާއްޖެއަށްވެސް އަލަށް ތައާރަފް ކުރެވޭ ޕްރޮގްރާމަކީ މާސްޓަރސް އިން އޯގަނައިޒޭޝަނަލް ސައިކޮލޮޖީ. މީ ދެން ހަމަ އަނެއް އެކަތި ބޮޑަށް އިންޑަސްޓްރީ ބޭފުޅުންނަށް ހާއްސަ ކުރެވިގެން ހަމަ ތައާރަފް ކުރެވި ފަރުމާ ކުރެވިފައިވާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ތެރޭގަ ދެން އަޅުމެން ސައިކޮލޮޖީ އެއަކީ ދެން ވަރަށް ވާސްޓް އޭރިއާއެއްގެ ގޮތުގަ ބެލެވޭ ފީލްޑެއް. ދެން މި ފީލްޑްގަ ހާއްސަކޮށް އޯގަނައިޒޭޝަނަލް ސެޓަޕެއްގަ މަސައްކަތް ކުރާއިރު ޕީޕަލް މެނޭޖްމަންޓާ، ޕީޕަލް ކިހިނެއްތޯޔާ، ދެން އަދި މީގެ އިތުރުން HR ރިލޭޓެޑް ކަންތައްތައް ނޫނިއްޔާމު ހަޔަރިން، މި ރެކްރޫޓިން، މި ހުރިހާ ކަމަކަށް ވެސް ނޫނީ ޓްރޭނިން، ދެން އަދި ވަރަށް ބޮޑަށް ވެސް މި އަޅުމެންގެ ވަރކްފޯސްގަ މި ދިމާވާ ދަތިތަކުގެ ގޮންޖެހުންތަކުގަ މި އެމްޕްލޯއިމަންޓް ރިޓެންޝަން ދެން ނޫނިއްޔާމު ކިހިނެއްތޯއޭ ކޮންގޮތަކަށްތޯއޭ އަސްލު ޖޮބް ފިޓް ޕާސަންއެއް ހޯދާނީ ނޫނިއްޔާމު ފިޓް އަނެއް ޕާސަންއެއް ޖޮބަށް ފިޓްވާން ޖެހެނީތޯ ނޫނިއްޔާމު މިކަހަލަ ކަންތައްތައް ދެން ހަމަ ސައިކޮމެޓްރިކް އަނެއް އެކަތި އަނެއް ބުނަންޖާމު އިންޑަސްޓްރީގަ ކޮންގޮތަކަށްތޯ ބަލާނީ ކިޔޭސޯ އެސެސްމަންޓްސް ހެދުމާ މިކަހަލަ ކަންތައްތައް ވަރަށް ބޮޑަށް ކޯޗިން، މެންޓަރިން މީ ވަރަށް ބޮޑަށް ވެސް އަޅުމެން މި ޕްރޮގްރާމްގަ ފަރުމާ ކުރެވިފަ ހުރި އިރު އަޅުމެން މި ޕްރޮގްރާމަށް ހާއްސަ ކުރެވިފަ ކަންތައް. ދެން މި ޕްރޮގްރާމްގަ އަސްލު ޖޮއިން ކުރައްވާ ބޭފުޅުން ނޫނިއްޔާމު މި ޕްރޮގްރާމަށް ދެން ހިތަށް އަރާފާނެ ހަމައެކަނި ސައިކޮލޮޖީ މޭޖާއަކަށް ބާއޭ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވޭނީ. އަސްލުގަ މި މާސްޓަރސް އިން އޯގަނައިޒޭޝަނަލް ސައިކޮލޮޖީ އެކީ އެއް އަހަރު ދުވަހުގެ ޕްރޮގްރާމެއް. ދެން ކޮންމެހެނެއް އަނެއް ސައިކޮލޮޖީ ބެޗްލަރސް އެއް އޮތުމެއް ނޫން މުހިއްމަކީ. ހަމަ ބިޒްނަސް ބެޗްލަރސް އެއް އޮތަސް ވަދެވިދާނެ މި ޕްރޮގްރާމަށް. އެއީ ވަރަށް ބޮޑަށް ވެސް ބިޒްނަސް ރިލޭޓެޑް ނޫނީ HR ރިލޭޓެޑް މޮޑިއުލްސް ވެސް ހުންނާނެ ވިތް ސައިކޮލޮޖިކަލް އިންޓަގްރޭޝަން އާ. ދެން ހަމަ މި ދެން ވަރަށް ގިނަ ފަހަރަށް އަޅުމެންނަށް އަޑު އިވޭ ވާހަކައަކީ މި ޖޮބްގަ ދެން ވަރަށް ސްޓްރެސްއެއް، ވަރަށް ކިހިނެއްބާއޭ ދެން ނޫނިއްޔާމު އެއްކަލަ އޯވަވެލްމް ވަނީއޭ ވަރަށް ބޮޑަށް ވެސް. ދެން އެހެން ވެއްޖިއްޔާމު މި ފެންނަ ޓްރެންޑަކީ މި ވަޒީފާއަކަށް ނޫޅެވޭނެ، މި މާ ބުރަ ވަޒީފާއެކޭ. އެހެންވީމަ ދެން މި ވަޒީފާއިން އެކަމަކު އަނެއްހެން ހަމަ އެހެން ތަނަކަށް ދާއިރުވެސް މި ފާހަގަކުރެވެނީ އެހެން މިވެސް ހަމަ ބިޒީއޭ ބުރައޭ މިކަންތައްތައް ވެސް. އެހެން ކިހިނެއްބާއޭ ސޯ އަސްލުގަ ވެލްބީން ވަރކްފޯސްގަ މެންޓަލް ހެލްތް އަސްލު ކޮންގޮތަކަށްތޯ ގެންގުޅޭނީ ކޭސް އަސްލުގަ ވަރަށް ބޮޑަށް މިޑްލް މެނޭޖްމަންޓަށާ ޓޮޕް މެނޭޖްމަންޓަށް ފަރުވާ ކުރެވިފަ އަނެއް. ދެން އަދި އެކަލަ އެ ރޮނގުން ނޫނިއްޔާމުން އެކަލަ އޯގަނައިޒޭޝަނަލީ މި ކަންތައްތައް ރަނގަޅު ކުރުމަށް ކުރިއަށްދާނެ މަގެއްގެ ގޮތުގަ އަސްލުގަ ފަރުމާ ކުރެވިފައި ޕްރޮގްރާމެއް މި މާސްޓަރސް އިން އޯގަނައިޒޭޝަނަލް ސައިކޮލޮޖީއަކީ. ދެން މި އަނެއް މޭ މަހު ހަމަ ފަށާ އަޅުމެންގެ އަނެއް ޕްރޮގްރާމަކީ މާސްޓަރސް ޕްރޮގްރާމެއްގެ ގޮތުގަ މާސްޓަރސް އިން ކްލިނިކަލް ސައިކޮލޮޖީ. މީ ޔުނިވަރސިޓީ އޮފް ސައިބަޖާޔާ މެލޭޝިޔާގެ ޕްރޮގްރާމެއް. ދެން އަޅުމެން ހަމަ އަނެއް މިހާރު މި ޕްރޮގްރާމް ހިންގާތާ މި ތިންވަނަ ބެޗް އަޅުމެންގެ މި އަނެއް މާސްޓަރސް ކްލިނިކަލް ޕްރޮގްރާމެއްގެ ގޮތުގަ. ސޯ މި ޕްރޮގްރާމަކީ 2 އަހަރު ދުވަހުގެ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ ދެން ވަރަށް ހާއްސަ ކަމަކަށް އަޅުމެން މި ގިނަ ހަމަ މި މެލޭޝިޔާއަށް ވަޑައި ނުގަނޭ މާލޭގަ. އެކަމަކު މެލޭޝިއަން އެކްސްޕީރިއެންސް އެއީ މެލޭޝިޔާ ހަމަ ބޭފުޅުން ވަޑައިގަންނަވާނެ ކިޔަވާ ދެއްވަން ވެސް ހަމަ ގިނަ އޯލްމޯސްޓް ހުރިހާ މޮޑިއުލަކަށް. ދެން އަޅުމެންގެ އަދި ހާއްސަ އިތުރު ކަމަކީ މި ދެން ކްލިނިކަލް ޕްރޮގްރާމްސް ހަދާއިރު އެންމެ ބޮޑަށް ވެސް ކުދިންނަށް އުފެދޭ ސުވާލަކީ ކިހިނެއްބާއޭ ތިމަންނަމެން އިންޓަރންޝިޕް ނޫނިއްޔާ ޕްރެކްޓިކަމްސް ހަދާނީ. ޕްރެކްޓިކަލް މީގެ ވަރަށް ބޮޑު ކޮމްޕޯނެންޓް ހިމެނޭނެ ބިކޮޒް ލައިސަންސިން އިޝޫ ކުރާތީވެއާ އެކީގަ. އެހެންވީމަ އެގޮތަށް ބުނަންޏާމުން މި އަޅުމެންގެ ސެޓަޕެއް އިންނާނެ ވިލާ ކޮލެޖްގަ ހަދާފަ ވަކިން އިންނަ ސެޓަޕެއް، ވީ ކެއާ އެންޑް ކައުންސިލިން އެންޑް ސައިކޯތެރަޕީ ސެންޓަރ. މި ސެންޓަރގެ ގަސްތުގަ ހުރިހާ ކުދިން ވެސް ޕްލޭސް ކުރާނެ އެކުދިންގެ މި އަނެއް ޕްރެކްޓިކަމް، ކްލިނިކަލް ޕްރެކްޓިކަމް ހަދާއިރު. މި ދެން ފުދޭވަރަކަށް ޓަފް ޕްރޮގްރާމެއް މި އަނެއް ކަތި މި ކްލިނިކަލް ޕްރޮގްރާމަކީ. އެއީ ނަމްބަރ އޮފް އަވަރސް ނޫނިއްޔާ ކްލިނިކަލް ޕްރެކްޓިކަމްގަ ކުދިން ހޭދަކުރަން ޖެހޭ ވަގުތު ފުދޭވަރަކަށް ބޮޑުވާނެ. އެހެންވީމަ އެކީ ދެން އެ ފުރުސަތު އަޅުމެން އެކަލަ ކުދިންނަށް އެހެން ތަންތަނުން ރާއްޖޭގަ ދެން އެ ފުރުސަތު ވެސް މަދު ވެސް ވެފައި އެކީގަ. ދެން ކޮންމެސް ވަރަކަށް އަޅުމެން މިހާރު މި ރާވަމުން މި ދަނީ ޔުނިވަރސިޓީ އޮފް ސައިބަޖާޔާއަށް ވެސް ވަކި ވަރަކަށް ނަމްބަރ އޮފް އަވަރސް ހަމަ ކުރަން ދެވޭ ކަހަލަ ގޮތަކަށް މި. އެހެންވީމަ އެއީ ވެސް އިންނަ ފުރުސަތެއް ގޮތުގަ. ދެން ބޮޑަށް ދެން އަޅުމެންގެ އެންމެ މަޝްހޫރު ޕްރޮގްރާމެއް އެއް ޕްރޮގްރާމަކީ އަންޑަގްރެޖުއޭޓް ސައިކޮލޮޖީ ޕްރޮގްރާމް. ދެން ތައިނަމް މަސް ކޯޑިނޭޓް ކުރައްވާނެ ހެން ތައިނަމް. މިހާރު އަޅުގަނޑުމެންގެ ބެޗެލަރ އޮފް ސައިކޮލޮޖީ ޕްރޮގްރާމަކީ އަސްލު އެންމެ ފަންޑަމެންޓަލް ޕްރޮގްރާމް. އޭގެން މި ބިނާ ކުރަނީ އަސްލު މި ބުނާ މުހިއްމު އަނެއް މި އެކްސްޕީރިއެންސަސް ކެރެކްޓަރިސްޓިކް ސްޓޫޑެންޓެއްގެ. ސޯ، އަނެއް މި ޑޮކްޓަރ ނަޝީދާ ވިދާޅުވި ގޮތަށް މި މާސްޓަރސް ޕްރޮގްރާމް ދާއިރު އަސްލު ވަރަށް ހެލްޕްފުލް އެއްޗެއް އެ ބެޗެލަރ އޮފް ސައިކޮލޮޖީ ހެދުމަކީ. ދެން އާންމު ގޮތެއްގަ އަޅުގަނޑުމެންގެ ސްޓޫޑެންޓް ބޭސްއަކީ ފުދޭވަރަކަށް އެކްޓިވް ސްޓޫޑެންޓް ބޭސް، one of the most active student bases in Villa College as well. ސޯ، އަނެއްހެން، އަނެއް މި ސްޓޫޑެންޓުން ވަރަށް ހޭންޑްސް އޮން އެކްސްޕީރިއެންސަސް އިންނަ. ސޯ، އަޅުގަނޑުމެންގެ އެސައިންމަންޓްސްތަކާ އެއްޗެހި އަނެއް މި ހެދިފަ މި އޮންނަނީ، އަނެއް މި ޕްރެކްޓިކަލް ސިޗުއޭޝަންސްއަށް ޑީލް ކުރާ. ސޯ، އަނެއްހެން އަޅުގަނޑުމެންގެ ބެޗެލަރސް ކޯސް ހަދާދާ ކުދިން ހަމަ ގޮތެއްގަ ގްރެޖުއޭޓް އައުޓްޕުޓަށް ހުންނަނީ ފުދޭވަރަކަށް އަނެއް މި އެޕްލިކޭޝަންއަށް ރެޑީ ކުދިން އަސްލު. ރިސާޗަށް. ސްޓްރޯންގް ވާނެ ކުދިންގެ ބެކްގްރައުންޑްގަ. ދެން އަދި އިތުރަށް އަޅުމެންގެ ސައިކޮލޮޖީ އެސޯސިއޭޝަންއަކީ މި މިހާރު ދެން އަނެއް ވަރަށް ގިނަ ކުދިން ދެން ހަމައެކަނި ކޮންމެހެން ވިލާ ކޮލެޖްގަ ނިސްބަތްވާ ކުދިންނެއް ނޫން، އަޅުމެންގެ އިންނާނެ އިންސްޓަގްރާމަކާ އެއްޗެހި. ދެން ވަރަށް ގިނަ ފޮލޯވަރސް އަޅުމެންނަށް މިހާރު ލިބޭ. ލިބެމުން ދަނީ އެހެން އަނެއް ޕްރޮސްޕެކްޓިވް ސްޓޫޑެންޓްސް ވެސް ވަރަށް ފޮލޯ ކުރޭ. އެއީ އަސްލު އަޅުމެންގެ ވަރަށް މި ކުދިން ގިނަ ފަހަރަށް އަނެއް ސްކޫލް އޮފް ސައިކޮލޮޖީގަ ހިންގާ ހުރިހާ އިވެންޓްތަކަކީ އަސްލުގަ ކުދިން އޯގަނައިޒް ކުރާ އެއްޗެހި. ދެން އަޅުމެންގެ އެންމެ އަނެއް މަޝްހޫރު ދެ އިވެންޓެއް އޮންނާނެ ކޮންމެ އަހަރަކުވެސް އެނުއަލީ އޮންނަ ސައިކޮލޮޖީ ސިމްޕޯސިއަމްއާ ސައިކޮލޮޖީ އެގްޒިބިޝަންއާ. ދެން މިފަހަރު އަޅުމެން އަސްލު ސައިކޮލޮޖީ ސިމްޕޯސިއަމްއެއް ނޫން، ގިނަ ހަމަ ކުދިންނާ ދެން ގިނަ ޔުނިވަރސިޓީތަކުގެ، ބޭރު ޔުނިވަރސިޓީތަކުގެ އެދުމަކާ އެކީގަ އަޅުމެން ކޮލަބަރޭޝަންއަކާ އެކީގަ މި ގެންދަނީ ސައިކޮލޮޖީ އަނެއް ކޮންފަރެންސްއަކަށް އަސްލު. ދެން މިހާރު ކުދިން ތައްޔާރުވަމުން ވެސް އެދަނީ. ދެން މި މޭ މަހަކީ އެންމެ ބޮޑަށް ވެސް އެކަމުގެ އެކްޓިވް ވާނެ. އެއީ މި އަންނަ އަނެއް ސެމިސްޓަރގަ މި ފެށޭ ތަނާހެން ހަމަ އޮކްޓޯބަރ ހިސާބަށް ވާން ވަރަށް އަޅުމެން ހުރިހާ ތައްޔާރީތަކެއް ވާނެ. ދެން އެގްޒިބިޝަންއަކީ ހަމަ ކޮންމެ ކުއްޖަކުވެސް ވަރަށް ބަލާ. ދެން އަސްލު ސައިކޮލޮޖީ އެގްޒިބިޝަންގަ ދޯ ތައިނަމް މި ކުދިން ތައްޔާރު ކުރާނެ ހަމަ އެ ކުދިން އަނެއް އެ ކުރާ ހުރިހާ ޕްރޮގްރާމެއް ނޫނީ ދަސްކުރާ ހުރިހާ އެއްޗެއް މޮޑެލްގެ ގޮތުގަ އެހެން މީހުންނަށް ދައްކާދޭން. ދެން މިދިޔަ އަހަރުވެސް އަޅުމެންނަށް ވަރަށް ތަރުހީބު ލިބިގެން މި ވިޒިޓް ކުރެއްވި ބޭފުޅުންގެ ތެރޭގަ ހަމަ އެ ކުދިންގެ ނޮލެޖްގެ ވާހަކަ އަޅުމެންނަށް ހަމަ ހާއްސަކޮށްލަން ވެއްޖެ ފާހަގަކޮށްލެވޭ. އެ ކުދިން ވަރަށް ރަނގަޅޭ ކިޔާދޭލެއް. ދެން އަޅުމެން އަސްލުގަ ކޯޗް ކުރަނީ. އެ ކުދިން އަމިއްލަ އެ ހުރިހާ ކަމެއް އެންމެ ބޮޑަށް ވެސް ބެޗިލަރސްގެ ތައިނަމް އެ ފާހަގަކުރައްވާ ކަމަކީ. އަސްލު ބޮޑު ޕާތްވޭ މި އިންނަނީ އިނގޭތޯ. ދެން އާންމު ގޮތެއް ކުދިން ހިތަށް އަރާނެ ސައިކޮލޮޖީ ކިޔެވީމަ ހަމައެކަނި މި ދެވެނީ ކައުންސެލިން ރޫޓުން. އެކަމަކު އެހެން ނޫން އިންނަނީ. ސައިކޮލޮޖީއޭ ބުނެލާއިރު މި އިންނަނީ އަސްލު އަނެއް މި ޑިސިޕްލިން. އަނެއް މި ތޯޓްގެ ޑިސިޕްލިން. ސޯ، ސައިކޮލޮޖީ ކިޔަވައިގެން އަސްލު މިސާލަކަށް ބެޗެލަރ އޮފް ސައިކޮލޮޖީ ނިމުމުން ވަރަށް ޑައިވަރސްކޮށް، ވަރަށް ސިންދަފާތު އޭރިއާސް މި ދެވެނީ. ސޯ، މީގެ ތެރޭ މާސްޓަރސް އިން އޯގަނައިޒޭޝަނަލް ސައިކޮލޮޖީ އެއީ ރާއްޖޭގަ މިވަގުތު އަސްލު ވަރަށް އަނެއް މި ޑިވެލޮޕް ނުވެ އިން ދާއިރާ، ވަރަށް މުހިއްމު ދާއިރާ. އަހަރުންގެ އަނެއް މި އެޓްރިޝަން ރޭޓާ، އެބްސެންޓީޒަމް މި އެއްޗިހި ރަނގަޅު ކުރަން އަނެއް މި ތިއޮރެޓިކަލީ އެޕްލައިއެއް ނުކުރެވޭ. މި ފާހަގަކުރައްވާފައި މި މާސްޓަރ އޮފް އޯގަނައިޒޭޝަނަލް ސައިކޮލޮޖީ ދެއްތޯ މި ބައިވެރި ވެވިދާނެޔޭ މި ބިޒްނަސްގެ ބެޗްލަރސް އެއް އޮތަސް ވެސް. ހަމައެކަނި ބިޒްނަސް ބެޗްލަރަކުންތޯ ބައިވެރި ވެވޭނީ ނޫނިއްޔާމުން ބެޗްލަރސް ލެވެލްގެ ކޮންމެ ސެޓްފިކެޓެއް އޮތަސް ބައިވެރި ވެވިދާނެތޯ؟ އަނެއް ބެޗްލަރސް ލެވެލްގެ މެނޭޖްމަންޓް އާ ގުޅިފަ ހުރިޔާމު ފަސޭހަ ވާނެ. ދެން އަންރިލޭޓެޑް ވެއްޖިޔާމު އުނދަގޫވާނެ. އެއީ ބޭސިކް އަސްލުގަ ބޭނުން ވާނެތާ ކޮންމެ އެއްޗަކަށް ވެސް ފަށާއިރު ދެއްތޯ. އެހެން މެނޭޖްމަންޓް ލެވެލްގެ މިނޫނީ މެނޭޖްމަންޓް އަނެއް ޕްރޮގްރާމެއް އެގޮތަށް އޭގެ ތެރޭގެ ހިމެނެންޏާމުން ވެސް it would be easy އަސްލު. އެއީ ދެން އަސްލު މެޖޯރިޓީ އޮފް ދަ ބިޒްނަސް މެނޭޖްމަންޓް، އަނެއް މި މެނޭޖްމަންޓް އޭރިއާސް މަސައްކަތް އެޗްއާރް ވިޔަސް، މާކެޓިން މެނޭޖްމަންޓް ވިޔަސް ހަމަ އެކުދިންނަށް އަނެއް އިންނަ ވަރަށް ކްލިއާ ޕާތް. ދެން އެހެން ކުދިންނަށް މި އިންނަނީ ކުޑަކޮށް އަނެއް ކޭސް ބައި ކޭސް ރިވިއު ކޮށްލާފަ އޭތި. ދެން އަސްލު އެކަމު އެކަލަ ޖޮއިން ނުކުރެވޭނެކޭ ނުބުނާނަން. އެއީ ވަރަށް ގިނަ ކުދިންނަށް އަޅުމެން ކުއެރީސް ވެސް ހަމަ ލިބޭ ވަރަށް ގިނަ ފަހަރަށް އެކަލަ މި ޕްރޮގްރާމް އާވީމަ ދެން އަސްލު ދެން ނޭޗާ އޮފް ދަ ޕްރޮގްރާމްގެ ގޮތުން އަސްލު ކޮންމެ ބޭފުޅެއް ކޮންމެސް ތަނަކަށް ނިސްބަތްވާނެ ދެއްތޯ އަސްލުގަ ބުނަންޏާ. އެހެން އެތަނެއްގަ މިހާރު ރަނގަޅަށް ވޯކް ކުރަންޏާ ޑިޕާޓްމަންޓެއް ވިޔަސް ހަމަ އެ ޑިޕާޓްމަންޓަކަށް އަސްލު ވަރަށް އިމްޕޯޓަންޓް ނޮލެޖް މީކީ. ހަމައެކަނި އެކަލަ ސެޓްފިކެޓް އެކަންޏެއް ނޫނޭ، that knowledge that we give, like mentoring, coaching, this is so important for ހަމަ އެނީ ޑިޕާޓްމަންޓް. ކޮންމެހެނެއް އެޗްއާރްގައެއް ނޫނޭ ވޯކް ކުރަން ޖެހޭނެ. އެކަމަކު އެހެންވެ އަޅުގަނޑު ކުރިންވެސް ހަމަ ދެންނެވި އެކަ މިޑްލް މެނޭޖްމަންޓް ސުޕަވައިޒަރ ލެވެލްއުން އަސްލު this is so important ހަމަ. ދެން އަޅުމެން އަސްލު މިހާރުވެސް އެބަ ހުރި ހަމަ އެހެން ފީލްޑްތަކުން ތި އަޅުގަނޑަށް ހީވަނީ ތި މީން ކުރައްވަނީ މިހާރު މިސާލަކަށް ނަރސިން ނޫނީ ހަމަ އެހެން ކަހަލަ ޓީޗިން ހަމަ these are also very important ހަމަ it could be. އެހެން ދެން ވިދާޅުވި ހަމަ ކޭސް ބައި ކޭސް ގޮތަށް ވެސް ހަމަ ބެލޭނެ. އެކްސްޕީރިއެންސް ވަރަށް މުހިއްމު ވާނެ މީގަ. އަޅުގަނޑު މި ވަރަށް ޝައުގުވެރިކަމާއެކު އަޑުއަހަން މި އިނދެވެނީ. އަޅުގަނޑު މި ސްކޫލް އޮފް ސައިކޮލޮޖީ ވީމަ ތިބޭފުޅުންގެ ދައުރު ތިބޭފުޅުން ވަރަށް ރަނގަޅަށް އެބަ އަދާކުރެވޭ. އަޅުގަނޑު ވަރަށް ހިތްޖެހިއްޖެ މި ޕްރޮގްރާމްތައް ބަލާލަން. ހަގީގަތުގައި އިނގޭތޯ ކޮންމެސް ވަރަކަށް މި އިންޓަވިއުގެ ތެރެއިން ދެބޭފުޅުން ތި ހިއްސާކުރެއްވި މައުލޫމާތުތަކަށް ބަލާއިރުގަ މި ޕްރޮގްރާމްތަކުގަ ހުރި ވަރަށް ގިނަ ޕޮޒިޓިވް ކަންތައްތަކެއް، ޝައުގުވެރި ކަންތައްތަކެއް އަޅުގަނޑަށް ފާހަގަކުރެވިއްޖެ. ދެން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ވަގުތު ވެސް އެއްގޮތުން އެކު އަޅުގަނޑު ދެން ހަމަ މި ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވާ ދަރިވަރުން އެންމެ މުހިއްމު އެއްކަމަކަށް ވާނެ މޭ އިންޓޭކަށް މިހާރު ތިބޭފުޅުން ހުޅުވާލާފައި އިންއިރުގަ މި ހުރި ޕްރޮގްރާމްތަކަށް މި އެޕްލައި ކުރުމުގެ ސުންގަޑިއަކީ ކޮބާތޯއޭ، ދިއުމުގެ ކުރިން މި ވިސްނަން އެޕްލައި ކުރުމުގެ ކުރިން ސަމާލުކަން ދޭންވީ ކޮން ކަންތައްތަކަކަށް ބާއޭ، މި މައުލޫމާތު ވަރަށް މުހިއްމު ވާނެ. އިތުރަށް ތިބޭފުޅުން ފަރާތުން އިތުރު މައުލޫމާތެއް ސާފުކުރަން ބޭނުންވެއްޖެ ކަމަށް ވަންޏާ ކޮންގޮތަކަށްތޯ އެންމެ ފަސޭހައިން އެޕްރޯޗް ކުރެވޭނީ؟ މިކަހަލަ މައުލޫމާތުކޮޅެއް އަޅުގަނޑު ހީވަނީ ހިއްސާކޮށްލުން ހަމަ ވަރަށް މުހިއްމުހެން. އާދެ، މި އަޅުމެން އަސްލު، އަނެއް، އަޅުމެންގެ މި ވީސީ ސެންޓްރަލް ހުރިހާ އިރެއްގަ ވެސް ހަމަ ހުޅުވިފަ ހުންނާނެ. ދެން އަޅުމެންނަކީ ވަރަށް ގިނަ ވަގުތު ހަމަ ވިލާ ކޮލެޖްގަ އުޅޭ ބައެއް. ދެން އެހެންވީމަ ކޮންމެ ވަގުތެއްގަވެސް ހަމަ އަޅުމެންނަށް ގުޅާވެސް ލެވޭނެ. ދެން ގުޅާލާފަ ހަމަ އަޅުމެންނާ ވެސް ވާހަކަ ދައްކާލެވޭނެ އިތުރު މައުލޫމާތު ބޭނުމިއްޔާމު. ދެން އިތުރަށް ދެން އަޅުމެންގެ މިހާރު އަނެއް އެޕްލިކޭޝަން މިއޮތީ އެކްސްޓެންޑް ވެސް ކޮށްފަ. އެހެންވެ މޭ މަހުގެ 11 ވަނަ ދުވަހާ ހިސާބަށް ހަމަ ގާތްގަނޑަކަށް އަޅުމެން އެޕްލިކޭޝަން ދެން އަސްލު އަޅުން ބޮޑަށް ބުނެލަން ބޭނުންވާ އެއްޗަކީ މި ސައިކޮލޮޖީއަކީ އަނެއްހެން ބުނަންޏާ ކޮންމެ މި ސެލްފް ޑިވެލޮޕްމަންޓަށް ވެސް ވަރަށް މުހިއްމު ދާއިރާއެކޭ. އެހެން މިކަލަ ހަމައެކަނި މި ޕްރޮގްރާމްތައް އެކަލަ ހަދާލުމުގެ ނިޔަތުގަ ނޫނޭ، އެކަމަކު ވެސް އެކަލަ އަމިއްލަ ޑިވެލޮޕް ވާން ވެސް ނޫނީ ހަމަ އަމިއްލައަށް އަނެއް ސެލްފް އެނގެން ބޭނުންވާ ބޭފުޅަކަށް ވެއްޖެއްޔާ މިހާރު ވަރަށް ބޮޑަށް ވެސް ޔަންގް ކުދިން ވެއްޖެއްޔާ ކުއެސްޗަން ކުރެވޭ ކޮބާހެއްޔޭ ތިމަންނަ އަސްލު ކޮންކަމެއްހޭ ކުރާނީ. އެހެން ދެންމެ ތާއިނަމް ވިދާޅުވިހެން ހަމަ އެކަ ފަންޑަމެންޓަލީ މި ބިލްޑް ކޮށްދޭނެ ކަހަލަ އަސާސީ ކަންތައްތަކެއް ހިމެނޭ ޕްރޮގްރާމަކަށް ވީމަ ދެން ވަރަށް ގިނަ ކުދިން އަސްލު މި އެނގިގެން ވަންނާށޭ އެކަލަ އަޅުމެން އެހާ މި ކުދިން ގޮވައިގެން ގިނަ ފަހަރަށް އުޅޭނީ ކިޔަން އަދި ހާއްސަކޮށް އަންޑަގްރޭޑް ލެވެލްގަ ވަރަށް ބޮޑަށް ވެސް އެހެން އަނެއް ވަގުތު ދެވޭ ނޫނީ ވަގުތު ހުސްކުރަން ކިޔެވުމަކީ ވެސް ހަމަ ސެކްރިފައިސްއެއް. އެހެން އެ ސެކްރިފައިސްގަ ދެން އަޅުގަނޑަށް އެނގޭ މިހާރު އެކަ އަޅުމެންގެ މުޖުތަމަޢުގަ ހަމަ ވަރކް ކުރަމުން ކިޔަވާ ކުދިން ގިނައީކީ ހަމަ ޔަންގް ކުދިން ވެސް ހަމަ އެއަށް ދެން އަޅުމެން ހަމަ ވަރަށް މި އަނެއްހެން ބުނަންޏާ އިމްޕްރެސް ވެސް ވޭ. އެއީ ވަރަށް ބޮޑު ކަމެއް ދެކަންތައް މެނޭޖް ކުރުމަކީ. ސޯ އަޅުމެން އަސްލު ވަރަށް ބޮޑަށް ބޭނުންވޭ ކުދިންނާ އެކީގަ މަސައްކަތް ކުރާއިރު އެކުދިންނަށް ދިމާވާ ދަތިތަކަށް ވެސް ހަމަ އެކަލަ މި ގޮންޖެހުންތައް ހުންނަންޏާ އެއަށް ވެސް އެޑްރެސް ކުރާނެ ގޮތްގޮތާ އެއްޗެހި. ދެން އަޅުމެން ވަރަށް ގިނަ އެކަލަ އިތުރު މި އަނެއްހެން ބުނަންޏާ ސައިޑްލައިންގަ މި ހިމެނޭނެ ސެލްފް ޑިވެލޮޕްމަންޓަށް ހުންނަ ބައެއް ވަރކްޝޮޕް ކަހަލަ އެއްޗެހި. ދެން އަޅުމެން ހަމަ ސްކޫލް އޮފް ސައިކޮލޮޖީގެ ވަރަށް ގިނަ ފަހަރަށް މިކަހަލަ ކަންތައްތައް ވެސް ކުރާނެ. އެހެން އެކަލަ އެއަށް ވެސް ތައްޔާރުވާށޭ އަޅުމެން އެކަލަ ހުންނަނީ. އަޅުމެންނަށް ވާހަކަ ދައްކާށޭ އަސްލު އެންމެ ބޮޑަށް ވެސް އެކަ before you decide, let us know what is your challenges ނޫނީ މި ކޯހަށް ވަންނަން ބޭނުންވާއިރު އެކަމަށް ހުރެދާނެ ކޮންމެސް ކަހަލަ. އެހެން އެއަށް އެކަލަ އަޅުމެން ވެސް ހެލްޕް ކޮށްދެވޭނެ އަސްލު އެ ކަހަލަ. އެހެން އެ ޑިސިޝަންސް ނަގާއިރު އަޅުމެންނާ އެކީގަ، އަޅުމެން މިތިބީ ހަމަ އެ ކުދިންނާ އެކީގަ އެ ޑިސިޝަން ނަގަން. We will be helping them ހަމަ walking through them with the decision. ވަރަށް ބޮޑު ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމް ވަޑައިގެން ތި ހިއްސާކޮށްދޭ މައުލޫމާތުކޮޅަށްޓަކާ. މި އުއްމީދު ކުރަނީ ހަމަ މި ތިބޭފުޅުންގެ މި ސުންގަޑި ހަމަވުމުގެ ކުރިން ދަރިވަރުން ކޮބާތޯ ސުންގަޑިއަކީ؟ 12 ޖަހާ. 12 ޖަހާ ދެން އިންނަ 11:59. ޔާ. ކޮން ދުވަހެއްތަ؟ 11 މޭ. 11 މޭގެ. 11 މޭގެ ހެނދުނު މި 12 ގަޑި 0 މިނެޓް އެހެންތަ؟ އެހެމަ އެ ކުރިއަށް މި ސުންގަޑި ހަމަވުމުގެ ކުރިން ހަމަ ދަރިވަރުން މި ކޯހަށް ޝައުގުވެރިވާ ފަރާތްތަކުން ކުރިމަތިލައްވާނެ ކަމަށް ދެން ވަރަށް ފަސޭހައިން ތިބޭފުޅުން މައުލޫމާތު ހޯދޭނެ ގޮތްތައް ވެސް ވިދާޅުވެ ދެއްވާފަ. އެހެމަ އެ މައުލޫމާތު ހޯދަން ބޭނުންވާ ދަރިވަރަކަށް ތިބޭފުޅުން އެ މައުލޫމާތު ފޯރުކޮށްދެއްވާނެ ކަމާ ދޭތެރޭ އަޅުގަނޑު ހަމަ ޝައްކެއް ނުއުފެދޭ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އޮންލައިންކޮށް އެޕްލައި ކޮށްލެވޭނެ ހަމަ އަސްލު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކުރެއްވި މައުލޫމާތަކަށް. ދެން މި އުއްމީދު ކުރަނީ މި އާ ކޯހަކަށް ވިޔަސް ވަރަށް ގިނަ ބައެއްގެ ޝައުގުވެރިކަން މި ކޯހަށް މިހާރު ލިބިފަވާކަން ވާހަކަތަކުން ފާހަގަވެގެން ގޮސް އެހެމަ ކާމިޔާބު މި ޕްރޮގްރާމްތަކެއް ހަމަ ކުރިއަށް ގެންދެވޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ.